สบายดีเด้อพี่น้อง เจอกันอีกคลิปหนึ่งอีกละ ต้นไม้อีกละ ข้อยก็ถ่ายแบบมาให้คนที่ว่ามักต้นไม้เนาะนี่ พวกเจ้าว่าอันนี้เป็นดอกหยัง ข้อยบ่ฮู้เนาะ เบิ่งไปแล้วคือผักสลัดบ่พวกเจ้าว่า 2 เหรียญปลาย นี่ ดอกนี่นี่ ดอกนี่ 3 เหรียญปลาย พวกเจ้าก็คูณเป็นเงินนั่น เงินบาทเด้อพวกเจ้าเด้อ ข้อยสิพาพวกเจ้าออกไปข้างนอก ไปเบิ่งอันต้นแอปเปิ้ลหยังเนาะ นี่พี่น้อง ต้นนี่งามบ่พวกเจ้าว่า นี่ งามบ่ งามเนาะพี่น้องเนาะ ไป งามเฮาก็ไปเบิ่งนำกันเนาะ ข้อยสิถ่ายแต่อันงามๆให้พวกเจ้าเบิ่งเด้อ ไป นี่ อันนี้เป็นดอกหยังพวกเจ้า ดอกหยังพวกเจ้า อันนี้นะ เท่าใดนี่ 6 เหรียญ 6 เหรียญ อันนี้ก็ดอก ฝรั่งนี่เขาถือว่าอันนี้เป็นดอกไม้เด้ พวกเฮานี่ เฮาเบิ่งนี่เป็นคือหน่วยบักเผ็ดเนาะ บักพริกบ่ บ่แม่นเด้พวกเจ้า กินบ่ได้เด้อันนี้ เขาเอาไปเอ้งามซื่อๆเด้ เฮาเบิ่งนี่ เฮาว่าแม่นบักพริก บ่แม่นบักพริกเด้อพี่น้อง ดอกไม้อยู่เมืองนอกนี่ โอ้ย นี่พวกเจ้า ต้นนี่เป็นต้นหยังนี่พวกเจ้าเบิ่ง ต้นนี่พวกเจ้าว่า อะไรนี่ 6 เหรียญพวกเจ้า ต้นนี่ เบิ่งไปแล้วคืออัน คืออิหยัง ผักที่ว่าเฮาเอาไปคั่วกินนะ บงโกลี่บ่ เนาะ พวกเจ้าว่าบ่ โอ้ย ดอกต้นนี้ก็งามเนาะพวกเจ้า เท่าไหร่อันนี้ 5 เหรียญ เฮาออกไปเบิ่งนอกปะ ข้อยสิพาพวกเจ้าไปเบิ่งอันต้นแอปเปิ้ลเนาะ อยู่ข้างนอก ไปนำกัน คลิปนี้ยาวนิดนึงเด้อพี่น้องเด้อ เบิ่งไปนำกัน อันนี้ต้นเด้ อันนี้เป็นต้นนั่นที่ว่าหยังเกาะ อิหยัง สตรอเบอรี่ก็บ่แม่น เป็นต้นอีสังวะ มันคล้ายๆต้นสตรอเบอรี่นะ เอาไปปลูก อันนี้ก็ต้นนั่น อิหยัง ต้นอิหยัง ผลไม้นี่แพงที่สุดอะนะ 16 เหรียญ อันนี้อยู่บ้านข้อยก็มี แต่ตั้งแต่ข้อยปลูกมา 3 ปียังบ่เคยเป็นหน่วยเลยพวกเจ้า หั่นเด้ เดี๋ยวนี้มันใกล้สิเข้ายามหนาวแล้ว เขาต้องเอาต้นไม้เข้ามาข้างใน เห็นบ่ เห็นบ่ เอาเข้ามาข้างใน มีอันมุง บ่อยากเอาปะไว้นอกแล้ว เห็นบ่ เจ้าเห็นบ่ บางต้นนี่มันบ่ มันเหลืองเบิด เห็นบ่ เขาต้องเอาเข้ามา เขาย้านมันตาย อันนี้ ต้นไคแซงก็มี พวกเจ้าเห็นบ่นี่ ต้นไคแซง ต้นหนึ่งบ่แม่นถูกๆเด้อ เท่าไหร่บุนี่ เบิ่งดู ข้อยสิเบิ่งราคาเด้อ อ่ะ พวกเจ้าเบิ่ง 25 เหรียญ 25 เหรียญ อันนี้ก็ต้นนั่น ต้นไคแซงกัน อันนี้เป็นต้นหยัง อันนี้เป็นต้นอิหยังวะ ต้นบักนาวพวกเจ้า แต่พวกเจ้าสิเชื่อข้อยบ่ พวกเจ้าซื้อไปปลูกนี่ตายโลด ตาย มันบ่ทนดอก มันบ่ทนตอนที่ว่ามีแหน่มานะ แหน่ตกมา มันตายโลด เจ้าเห็นบ่นี่ เขาเอาเข้ามา มันเริ่มเหลืองแล้ว เห็นบ่ ต้นเขานี่ เห็นบ่ เริ่มเหลืองนะ เริ่มเหลืองก็แปลว่ามันเริ่มก็จะตาย เขาก็ต้องเอาเข้ามาข้างใน เขาขายต้นไม้ เขาก็ขายอหย่างโถเถอหย่างให้ไปซื้อใส่ปลูกต้นไม้เนาะ อันนี้พวกเจ้า อันนี้ก็ส่งต้นอหย่าง อันนี้บ่แม่นหมากองุ่นเด้อ หมากอหย่าง อันนี้ พวกเจ้าฮู้บ่แม่นหมากหยัง ส้ม ส้ม เท่าไหร่นี่ ปลาเขาก็บ่ดี 10 เหรียญพวกเนี้ย ส้มขนาดต้นอันนี้ หมากอันนี้นี่ อันนี้ก็แม่นอีหยัง อันนี้แม่นต้นหมาก อันนี้คือลูกอีหยังอันนี้ 16 เหรียญ พุ้นน่ะพวกเจ้า มันเริ่มหนาวมา ต้นไม้เขาเริ่มตายแล้ว เห็นบ่ ตายเมิด เห็นบ่ พวกเจ้าเห็นบ่นี่ บ่ก็ถ่ายพวกเจ้าเบิ่ง เพราะเดี๋ยวนี้อยู่เมืองนอก อยู่เมืองฝรั่ง เมืองนอกทุกเมืองแหละ เดี๋ยวนี้มันเริ่มหนาวละ เริ่มหนาวเข้ามาละ อันนี้ก็ต้นบักอิหยังเกาะ อิหยัง บ่แม่นบักสตรอเบอรี่ แต่บักอิหยังนี่ เอาพวกเจ้าเบิ่งดูนี่ ฟอมบัว ฟอมบัว อันนี้ต้นนี้มันต้นหยังนี่พวกเจ้า อันนี้อยู่บ้านข้อยมี คันผู้ใดเบิ่งคลิปของข้อยเฮ็ด อันจะเห็นบ่ข้อยเก็บมา อันนี้บ้านข้อยมีต้นนี้ ดีอันนี้ กินดีเฉพาะอันร่างกายน่ะ อันนี้ก็ต้นนั่น กีวีบ่ อันนี้ข้อยก็ปลูกคือกัน แต่มันบ่ขึ้น มันตาย อันนี้ ต้นกล้วยบ้านเฮาก็มี พวกเจ้าเห็นบ่นี่ ต้นกล้วย แต่บ่แม่นถูกๆ เด้อ เดี๋ยวข้อยซอกหาราคาบ่เจอพวกเจ้า แต่เว้าแล้วแล้ว มันบ่ขึ้นดอก ซื้อไปปลูกก็ตาย บ่ขึ้นดอก เฮาสะออนซื่อๆ เฮาเห็นมันว่ามี โอ๊ย ต้นกล้วยซื้อไปปลูก ที่แท้บ่ขึ้น บ่ขึ้นคือบ้านเฮา นี่เห็นบ่พวกเจ้านี่ เอาก็ใส่พวกเจ้าเบิ่งเด้อ นี่เห็นบ่ ต้นกล้วยบ่ แต่สุดท้ายมาเจ้าซื้อไปปลูกมันก็บ่ขึ้น ตาย อ่ะ ข้อยพาพวกเจ้าย่างอีกหน่อยหนึ่งแล้วข้อยก็สิมอดแล้วได้คลิปนี้ ย่างไปนำกันเนาะ อันนี้เด้พวกเจ้า อันนี้มัน พวกเจ้าอย่าไปคิดว่าหมากนี่กินได้เด้อ หมากนี่กินบ่ได้เด้อพวกเจ้า จะเป็นต้นอีสังบ่นี่ นี่ มันเป็นหมาก เป็นหมากนะ ข้อยบ่ฮู้แม่นหยังอันนี้ กินบ่ได้เด้พี่น้อง เอาไปเอ้งามซื่อๆ กินบ่ได้ อันนี้ก็ต้นอีหยัง นี่ได้ต้นอีหยังนี่ อันนี้ก็ นี่ ดอกนี่งามอยู่เนาะพี่น้องเนาะ ข้อยบ่ได้เอาขากล้องมา ข้อยจับข้อยจนเมื่อยมือเบิดนี่ นี่พี่น้อง อันนี้ต้นหยังพุทธะ อันนี้ต้นหยัง ต้นหยัง งามเนาะพี่น้องเนาะ